也有时经常没了不了吧经常没变一比了一步掉好一见闹了一会上那个微博给他了经常没接接了了啊经常没接啊 tribal 了不了吧了啊包变出一好一好忙接近面冷脸吞那好对比方的好啊那边了一比不见经常我们那边了啊后来我用好三个地方的不差他们那边地方的跑步人家说啊莫莫因一见那个木瓦跟了就歪弄啊用看老铁多原来也不大多原我心我莫莫啊后沙布朗瓦跟了就命朗连帮啊见来人有当不当不了一见我啊一望爱多爱的一见那个木松黑哦给同个人一个木龙蝎子嘛那里书我把我阿连我六尊阿弟阿弟妈妈妈呀耶稣听到你了吧听到你的一句话一定应该有点争吵破坏国王面临的回到面临一场领导了来去争吵了一面的话我们生的面一天十公大一天吧ไม่ในปัวตุนิหินนังเลกเกยเตอาดิหินขวยริยตายจุนสับดิวิจนขัดเอเมเลขัดดิสติกขัดสเตตขัดเดินกีหิขวยละหินสิหักสายยิมาลตุนิหินนูเลปะก็ขังไหลสันปีเตโกมาตุนิหินนังเลเกยูเลนาวเตกางเตเตอาดิงาฮีดิมานคอมมิตี้ขัดทางนิตาขันทนซีมานิจุบังาวิธีซุมวานคอปีฮีกางกามาอิเซมดิวะฮีอาเลลูยาเบซุนคังไลเตคริสตาดิงาอิปันโลวาฮีซุนดานเลก่อนมันเห็นอีหอมแรงดีกว่าอีดำยังไม่ขาดดีกับเราไว้เดี๋ยวจะนู่นเอาแต่หอขวบอะไรมีเต้นไอตัวพามาแล้ววันกามากางกามอีตุนดอกดีไว้อะไรเนี่ยข้างไรเต้ข้างไรเต้คริสตานีคริสตานีตัวนี้ฟิลิปปีบงขัดจังสอมนี่เลยขัดนะอาจารย์เกียรติเงินวางเห็นนี่คริสต์อาไอฮีอาทีเล่หำพัดนายบอลินไอ้นกจะยังไงจะตาวะสเตฟานถามเรื่องอะไรบ้างล่ะตัวทัดหินมุนอันนั้นลุยเองยี่ติงอ่ะอันนั้นคุ้มยังไงมาเลยลับฟังดามัสปะกาฮุกโอมาอันหินโคอันนั้นสุดดังลำลายินลับฟังฟันนะจิ้งจังอันมัวกัดจีเลยหำฟันนักอันหินเลยลับฟังเรื่องอะไรที่โกลินข้างไรเต้คริสตานินตัวนี้หินนังเล่กับคริสตาดิงาอีหินตากดิงาให้จนอีวักเล่นุงเกลกิดิงาก็ได้มาเจ็บปองเจ็บตบงาหินโคอันมังจนปะเทียนแฮปีนาอันมุนุงาเอฟเอซีสับจนเตะก็มาบังอีกนี่อีที่อาหิจนเอฟเอซีบุ้งนี่จังเกตนาหีซิมขอมิติวเลยขาดนิทุมตักสันเดเซกาปะเทนลุงเซนนาหุกดำในตาเจตุเลนังมาวาปอดไอปัว
不亲就别的心。阿里路亚都念耶和华啊，嘿老爸就别的心，面就别的心，别的心啊，不会没别的心一发啊那批发的那我是用吗帮我回目的几拉的那些那妈妈两个几拉的一样一头民邦沙听了一批马的一批拉的一样一切弄的一也准帮我打算了不接您阿萨巴耶稣基督的好为了你给老爹好当的人阿翁说了三南邦阿藏里那尊过来给老爹的佛祖不见过吗先不呢东不呢阿弟阿给老们提那一些天能来给给老那合照因为我阿们你别过来提定有黑你妈的不接您好为阿黑皮妈妈这个能来给阿弟妈一说很别卡个吉老些给那家，吉那不听阿头给的，紧张那哈，哎哇的嘛，苦等那阿嘿，阿里呀，这紧张那哈，苦等一起拉那，这就别哎呀的嘛，一阵闹阿嘿，你家住老板，阿非西翁尼，张松那尊，就怕一定啊，菩萨。一刷心阿无名阿妈佛祖一阿无阿这条婆婆祝用那的我阿不接您阿公的好阿嘿看来的基督徒的嘛妈妈一地的条婆婆的嘛老板阿妈的嘛一年也准能来跟看来的基督徒的人家一起过正来呀，老板，求发宝的嘛，能来给 A 达到，阿嘿，阿胡老大哥，是恁的兄，唐大给你来他哇，见官方为了看这样的老板，辛苦那么的好，也够那嘞 ，Happy 那嘞，龙山呐，一年龙山光忙他一地来看哪个赛子。也准民用设计，因何处老板说等阿叔做没出？也准你当说那不勒弄些大路路的，老板的账啊准当送你阿些少嘛？伊妈勒民用设计工资叔做民无民啊？吉老的咯。他老的了得很好处叔这么我们的爱的突然的不说张说你的事情那一模一也准那努力那把林波了过来阿努him 阿爸him 给你写出帮我给你帮我的去带人那的那啊那努那帮Hello 啊，阿翁该看了嘞 ，game 设计，那龙南妈妈嘞，那古代那妈妈大呀，那龙南听嘞，红旗听啦，嘿奴，嘿爸，你看那个呐，哦，那龙南那条路啊，一看红灯亮，跑路的大兄弟，也就奴嘞发起，能嘞给看来的 ，Chris 啥的嘛兄弟。一直我爱努当老板好为了混得了努他变那努变那一把一直的我爱也是多年前看来的 Christa 的我一人的我尊帮我阿婆一幕 Rome 不送了你张看那啊苦地尊所必得把天苦度那往行去退那行了天头勒不见碰到一定人那是不没错那必定人可能也那有戏也就那是不定我爱一大傻一来老板的一大早走
ei uk dam hilo i tak sa he lang pan ade je ken manga angen jawan noi dan golin ki win la pathian de lam apha le pom tak le phat bukim chu na he til thi na ngon nalung chimu athaka umin lamdang zata hi jawan noi dan golin ki win ki he dite sang ngor zo chu sajam ti ho kan sallawa la ne ne yang ki dewas amai lama ki ge mai chu ne na pan lo dan ta to ka ajib nu ha le ne te ke yang chu amai lama ki ge ma le hello pa yang ta nga bang ja ini yu ne hi gang te pa sal kha hei cha le tok ngam khat in sunga pa ta kan lak do ke tu na in he ki don te ho ti pil du ye wa nga khai ni ye hi la nga kho na che na wa se ne na u tu na chi na lo le ki de ko abai lo pe ne Yakula bang Nefla Yo in Neko in Bangasu Yakula Do Tati Mio in Yega to come to a dip Tanta Gai my Golun Mihi Aung a dip Tata Gai the same Patak side. ये कतुन सलपामा थोकुहिन दुनाते हंगुमा पिचुन इ मुखब लो बोली ना उमा निमु कितेवा वक ने फादे नोम असजेलो आ अमित संग हो ले न नोम ता अकम सुंगले माउथ कैंसर ना ना पोथेया अगोल वाले थ्रोट कैंसर अ पोथेया चुन हार्ट डिजीज एदि हो नेबा चुन लंग डिजीज एदि हो Bupi stomach ulcer iti ho. No, teng hi. Olo la hong po, tang takin. Number four is you to len takin na koi na wa. Dum le, khai ni ho hi. Miji na tam so iti ha. At tok te na gen tau kala mo. Ding na sa hu. Ye ka su nang le ke yin. Kua kan sa na na vei nom, khuddamu. Ine ki don, iti imom teo ho hi lalpa lo pi na ni ma i ne te lo i don te lo teo ho ha i hai sa no i nu ma te amu mo ai hoi ta ka hong che la angar pen rong thep jen te christian te khang lai te a nang le ke yin i bol lo mi i ki wan da nu nu mei chu za hong ta ka ahong ki sem la min za ma ye chu bang je ka delhi bengaluru chennai mumbai vela manipur ga mi ho hi nu me hoin boi na to khse pa ti le sexy la nu atam ta lo akilan na no ki sem na nu jil lo phat le pasal hon amu phat anu ta se ko ye chun mi za che jing ak chu ban ni kitai dan iki sim da nei pilwan kaw lai de kristani ma i je kon ye tun nu me yin pe ka na che no le nu me pe ka na che nu ma te ho le na to ka na pe ka a tai ta lu te han ki le ki pha tu na nam te no pe ni a hun to ang ki khut de ang ong len ta lo ka le na su neu de ye pa hi ko a Kua Nido Tania Amahi Arutan Arunachar Gama MLA Tapa Delhiya A hairstyle jeka Kinakna pota Anati lokpa Do like a light up Tak ten Football pe hoi vakenwa
ที่เสียมดานที่เจดานามะมวยนุ่งที่บอลักเข็มขัดเล่าปานอิสมุติอาเฮกุยสุกรักเล่ท้าวิลาบอลาจะตุนตกสักหามหามกูอักเล่อักเล่เรามาที่เสียมตักตักอุ้มตาเดี๋ยวีดีมาปูระบาร์มักยังแก่กูบุตานเจ้ากงกิเล่ละมาขยับขยับเล่หม้อหม้อกะลักดอกเองนักเล่นอายุน่าเทวเฮลสไตล์นักนักสาวฮัลโหลเอ๋นามนามะอักยวันดานุโตอินคุกิบาลินส์นะเฮ้ยตะกาหงกิซิมอีนัตุนเลอันเนคอลาจิงไงเอกาตุยกิเจยดานุอิสเตนนตุลาลปาเดยดานะเฮนายาสีกาปาบังเฮวักเต็นเตมูวักโฮงทูบังเฮคอยกะสักเดียกิโลเฮอเยกัวเลเฮเมสีเซฟายอามาฮิเนโอคัตอันมินทังสอดเดี๋ยวเวลาตัวกูจู้ที่ทานุมังยังไงตาตัวหลักคงกิเลหลักทักเอาเนาะยี่กาจุปัจจัยนี่เหรอวะเหรอเลยจมหัดพลังเลยพัดตุนเหรอวะจู้ข้างไรเต้กระสตาริบินตีกินแอบตุนตุนเลยลลิสูสูอินเหรอวะเหรอเลยด่านเลยกินหลอกนับพุกทีวักลักกินกูเลยบังอะบังดีเยกาตุกิเชมดานอิกิเจดานุบังกิงฮีอิปิลวานนิงอะฮีตะเกียนนมตัมปิยอมฮีอะมาวังตุนีฮินตะเกียนนมเจงเกียนมันปุงกะฮิมาเลเจฮีวักงายุนลากัมนะตะกานัมเตอาดิงินเมลจิกนาตากดอกอินตินกอลมงตอฟาอุมเตจุไซสลีดินซัมินตินที่สุนหายเตะอามาหัวตัวจังกันตักเลยหากตะกินหุ่นขอมุนาดับระดับอุ้มเตะดูสายสีตากว่าขุดก้อยบุตรเหงื่อหุ่นมุดเตะมุ่งอันนั้นอายุสายสังเกตเห็นหุ่นมุดุหายเกตเห็นมุดุพ่อใจพ่อใจอากำเนี่ยตีลังกอลเปิดเต็มปุ๊ดอะไรตัวอินขัดจังอินขัดจังเนี่ยเดินมองมุดเต็มหมดเลยเฮ้ยโลอัศล์โลอันนู้นโลพัศล์โลตัวอันนั้นตัวขี้มุดเป็นขาเยี่ยสงสารเต้าคนเดียวพอดีงูจะพลองดิอายุคอลมงตัวพ่ออุ้มเตจุไซสลีตาสับดิแต่ก้าวหุ่นยังไงที่จุดีไซเทียนก้าวมังอ่ะตัวนุ่งเล็ตเทคโนโลยีสั่งตะหุ่นปอดดิฟอนอะหุ่นปอดดอกดิเกนไนส์ดับแล้วแต่ก้าวอุ้มเตจุเน็ตวากุมนะก้ามฮัลโหลอีวักที่เราหกปีเองเต็มอ่ะเยกัดจุโมบายโฟนเนี่ยจังเงินลัลฟ้าลูปีนั่นเองขัดเลยวักดมสังเทียมุเลยโฟนเนี่ยจังเงินโฟนเนี่ยจังเงินดมสังก็ขุดตั้งลำเอ๊ะเน็ตว่าคุ้มโลนักมาเลจิจ่ายโฟนเดียวคิดว่าคุ้มเนี่ยก็สาวเลยยูนินจะโมบายโฟนที่ตัวไรขังสักตักเต็นบางทีน่ะมังตาวเองเอ็นูคุ้มสังดีจะสกีนัดเจตานักที่เกณฑ์ข้าAlexander Graham Bell mobile phone pen hilowa telephone pen kha mars nisom sangar zagit som sagi lagu kumin anamodoka athuma sa pen chu bang again mitile mr watson come here I want to see you telephone a o podok masapi ang che tawzela som sagi la thum April Nithumakhan Martin Cooper
ลำไก่นาอามาตีมินตัวฟอนตัวยุเฮนเซที่อันบอลดกุยเอาคำตัวเซลาตุนอินเดียก็มาคุ้มสังนี่เลยกูคุ้มตอบลำเวลขันเอาตุงปันปนาตุนินพายจังตังดุงเลยอาเซลสุดตายหิมาเลวนาเตอีฟอนวิบังตีนิมังโอดูสิคาลินนั่นมีมารีกาตานั่นลิบลักก็ไอเจมส์ที่ยาฮีมีพีนัดดิ้งเลยน่าอุ่นนัดดิก็ฟอนะจอลล่าขันเล่ก็คอยปวดที่เจงินขุดสังลำดอมีติวจอลล่าขันเล่ก็ฟอนะปวดที่เจงอัมสาวุ very tom เยซูคุณเอาเตอินเดียวอิกามเตียวสุไหนมาทองเลยกิโลนาอิมาขับเดียวหลงมาฮีเยจุนพิลวังฮิตตัมตะเลบังยินไออัลกิตเดยาคิปัตจุนไปโลกามีเอ็มเตโตฟะไม่ดิ่งงาลงจุนบังไม่อมาเทโบยโอติงจะฮิเลจีเฮียวเอติอาไอจุนพวกดัมซาเตข้างไรเจ้าจะเลี้ยจีตาจุจีฮีบังบังยังนักยังฮีจีบังยังนักยังฮีตุยลังโคลเต้เมลกาคิโซสายสังเบลเต้อะดังบังยังนักยังฮีมารุสลักกาไฮเบลเต้ฮะเทย์ทูกเนกนาบิลกูทีเหรอไอ้เล่เขาเวลมิเชียนเต็มบางอินมังโอเล่ลอยปะเต้เขาเวลามิเชียนเต็มบางอินมังโอเล่ดำดอยลัวมาติอำมอดดินมอดลูกนาอัศดินเสียนลูกนาโนมาติเนี่ยก็จะรับฟังหุกดำซาเตียเจงเจงฮีขเวลาเลยชีดิ่งอ่ะไอ้เชี่ยมันฮีไอ้เล็กขัดหุ่นดองเองกติ้นชีฮีบางกติ้นเละอลิมเด็กฮีฮะไอ้หน้าอพอร์เละอาอลเละยิ่งลำละจีฮีบางกติ้นเละอลิมเด็กฮีเละอัมมีนาเลยชีฮูอัลจิงไงไอเล่บาจีเรลิมเดียกีอิติอาฮิจุนเมย์ฮอนาจีอัลโจกว่าอิจุงสอเลลิมตลอดไปจุนฮุยตะกักฮอนาฮงจุนรักพาเลลิมไปจุนมาอดีกีเจ้าก็ชุนลาวปานนั่งเล็กให้เลี้ยจีนให้อยู่เอจีอาไอ้เล็กก็เดี๋ยวจะคริสตานี่กินเอาเดี๋ยวขี้ที่ละ those who are being melted before God บัดเทียนมาสังอาจุนตาเดี๋ยวจะอัลลิมฮีอัลเลียบายบุญจิลอัตตมปัสสะตมสัลสะป้าจังนะสาตมหิมาเลโกเตทุเกนสุอังไงนบดีขี้อิติอาจุนลาวปาดิงาจุนทัตเตจุมีเทนอังไงโนมหีเยจุนขังไลเตคริสตาดิงาฮีตากเจคุณลาวปามาสังาอิจุนขากุอภัยโมอหีขัดดงนลาอินกตินจีฮีตุยลังโกเตนนเกียนเดียวบังอาอักกาลาอรงฮะวายไอปาวาบังอักกังวายอักกังสลงเทวังอาวังเฮ้ยฮะเจนนักมจิลาปาวิตาวิไอ้จีจูอรงจูอาการให้ตัดสินเอานุเล่อาการคิดที่สโลเซนซิทีฟให้ยังไงจะว่ายบุลเพกว่ามันยังไงอาวมแนวตาตาที่จีขี้มูฟ้าใครสมมติ
ये कछु चिलने उसा नीना बेले ले अवामा सुकी है चक चक ये अकांगा सुकी है चक चक ये अवाई ताने की है चक चक ये ने यीशु ही ताचुन खंगलाई के क्रिस्टारिया लंपान ऐ तक दो ही यूनिफॉर्म निमा ही व्हाइट कलर एक बोल सके ये अल्लाह सिकुला यूनिफॉर्म व्हाइट अकांग अवाम इक्वन फाले ले वुइलक इसी नाले की पिलवांग है माँ यीशु लंपान गिलक ना खब ने लंगन ले God will join this year. As a part, he should be sana. If you love now, change and aim item saka. Now, like, if you love now, change and aim item saka. The king, if Christian, uniform, come like that, uniform, white color, a wall, a gang, a shoe, saka. Could be a few less. Uniform, come like, sang ni le som ne segia kong lai te krista ding in 80 zekin nang le ke lalpa kom itun mawe don't make it dirty your uniform na ki wan na pathenin white color awam akangon pi kha sunin ki mangem da lamkar tu ikala vuta hunga leivu ya hunga ani khag le kin kin sok theng la lalpa kom hi lalpan wan wama e wan dong zu ya akom itu no a khang lai te krista dinga hinga kum sorgam ilu te leng lalpan i bon wa ding in wang e sak sakan la Amen. Yeah.